আপনার জানা আছে বহু মাসলা, বহু ওয়াজ, কিন্তু মানা একটাও নাই। নিজে নিজরে বিচারিয়া দেখইন, একটাও মানা নাই। তার পিছনে কারণ, কারণ কিতা? আইজ কুন মুসলমানর ওয়াজ জানা নাই? সুদ খাওয়া হারাম, ঘুষ খাওয়া হারাম, মদ খাওয়া হারাম, পরর হক খাওয়া হারাম, দুগুদি লাগানি হারাম, গিবত করা হারাম। ইতা সব মুসলমানর ওয়াজ জানা আছে নি না নাই? কউক্কা চাই। মাতইন না? কিন্তু ইতা সারা আমরার মাঝে আছে নি না নাই? সব আছে, বরং ক্রমান্বয়ে বাড়তে আছে, বর্তমানে মডিফাই অইয়া বাড়ের, মডিফাই অইয়া বাড়ের, আধুনিকতা লাভ করিয়া বাড়ের। সুতরাং আপনার আমার ভিতরে যদি সে দিনের সমুজ, দিনের বুঝ যত সময় আইতো নায়, আপনার আমার ভিতরে সেই কথার বুঝ আমায় যদি না জানা থাকবো, মানা সম্ভব অইতো নায়। হেলায় হেলায় জীবন নষ্ট করবায়, কিন্তু জানিয়া রাখো, لا تزول قدما عبد يوم القيامة। ময়দানে মাশরো গিয়া একদিন হাজিরি দিবায়। দুনিয়ার মানষর, দুনিয়ার যত সম্পর্ক আছে, এর মধ্যে সবচেয়ে হালকা সম্পর্ক, সবচেয়ে হালকা সম্পর্ক অইলো তার রুহ এবং তার শরীরর ডেবাই। কুন মুহূর্তে ছুটিয়া যাইবো, কেউ কইতে পারতায় নায়। আপনে দুনিয়া থাকি জানা লইয়া যাইবায়, মানা নাই, কিয়ামতর ময়দানো গিয়া হাজির অইবায়। তুমার পরীক্ষাত ফেল মারিয়া কাইল কিয়ামতর ময়দানো মহান আল্লার সামনে সময় হাজিরি দিবায়। আল্লার রসুলে ফরমাইন, لا تزول قدما عبد يوم القيامة। কিয়ামতর ময়দানো যে সময় আমার গোলাম বান্দি তো আমার আল্লার গোলাম আর বান্দি অকল হাজিরি দিবায়, আল্লায় সারারে উবা করাইবা, 1 নম্বর জিকাইবা, عن عمره فيما أفناه। কও চাই ও গোলাম, আমি আল্লায় তুমার তানরে প্রশ্ন করিয়ার, আমার দেওয়া জীবন খান কানো কাটাইয়া আইছো, জবাব দিয়া যাও। এই সওয়ালর প্রশ্ন অইবো নি আমরারে? ও তো মাতিলায় না। এই সওয়ালর প্রশ্ন অইবো নি আমরারে? কে করবা? আরো জোরে কউক্কা, কে করবা? তাইলে আমরা যে জীবন খান বর্তমানে অতিবাহিত করিয়ার, অউ সওয়ালর জবাব দেওয়া সম্ভব আছে নি? হ্যাঁ, সম্ভব আছে নি? আল্লাহু আকবার। কে কথা চিন্তা করিয়ার? হ্যাঁ, খালি দোয়া করইন জানি, হুজুর, আমল উমল বেশ করতাম পারি না, আল্লায় মায়া করতা। তুমারে কিতা আল্লায় মায়া করতা? আমার জিনিসটা বুঝাও, ইলা সওয়াল আছে নি না নাই? পড়ো একবার, لا إله إلا الله، لا إله إلا الله, সবে لا إله, لا إله إلا الله، لا إله إلا الله، মুহাম্মাদুর রাসূলুল্লাহ। আমার আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। কিয়ামতর ময়দানো গোলামে অউ কথা তার ভিতরে ডর ঢুকাই দিছে, সারা জিন্দেগি সেই ডরটা লইয়া চলি গেছে গিয়া। আর সে কিতা করছে, সেই ডররে সামনে রাখিয়া তার খাওয়াইশে নফসানিরে হে দাবাই দিছে। অর্থাৎ তার মনে কইছে সুদ খাইতো, আল্লার ডর সামনে ধরিয়া কইছে সুদ খাইলে আল্লার সামনে দাঁড়ানি লাগবো। তার মনে কইছে ঘুষ খাইতো, হে ভিতরে লগে লগে লইয়া আইছে কি, আমার আল্লায় কইছইন খাইতাম না, কাইল কিয়ামতর ময়দানো আমার মালিকর সামনে নু গিয়া দাঁড়াওয়া লাগবো। আমার আল্লায় জিকাইবা বালা কিতা প্রশ্নর জবাব দিমু, অউ ডর রাখিয়া তার খাওয়াইশরে সংযম করি লইছে। আমার আল্লার রসুলর মায়ার উম্মত অকল, তার মনে কইছে আল্লার নাফরমানি করি লাইতো, অউ সময় মালিকর ডর সামনে ধরি লাইছে, ধরিয়া তার সেই নাফরমানি থাকি বাঁচিয়া আমার গোলামে সেই খাওয়াইশরে সংযম করি লাইছে, আর আমি আল্লার ডররে অগ্রাধিকার দিয়া কি দিলাইছে। আল্লায় কইরা, فإن الجنة هي المأوى। একবার কউক্কা সুবহানাল্লাহ। সারা আমরা জন্নতো যাইতাম না ইনশাআল্লাহ? আরো জোরে কও না ইনশাআল্লাহ। বেটায় মেসাবরে গিয়া কয়, "হুজুর, দোয়া করইন জানি আল্লায় এগু ফুয়া দিতা।" এক সারা খালি গিয়া দোয়া লয় পীর সাবর গেছে। তো হুজুরে একদিন কইলা, "বিয়া কেমন আগে করছো?" কয়, "জি না, আবো করছি না।" ফুয়া পাইবো না নি? আশা করা যায়। আপনারা মাতইন না আমার লগে, পাইবো নি? পাইবো নি? পয়লা নম্বর উল্টা পাল্টা অইছে। নিয়ম অইলো সামনে আরো কিছু আগুয়াইয়া অইতো। আমি দূরই পাট ধরিয়ারলে ওয়াজ করতাম পারি না, অনো বিস্তারিত আসলো কিচ্ছু। আপনে ঠান্ডা ঠান্ডা আইবা না, মানে খরদর মারি লইবো, আমারে দুষিবা, জাগাত কউক্কা। পড়উক্কা একবার লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা, সবে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। এরে হুনো, খাওয়াইশে নফসানিরে দাবাইবার দুইটা লাইন। একটা তো সাধারণ মানষে হারাম হালাল ইতা থাকি মোটামুটি বাঁচার চেষ্টা করে, করে না, করে না? মাতইন না থুড়া। কিন্তু কিছু খাওয়াইশ অকল আছে, যেগুলা থাকি আইজ মানুষ বাঁচতো পারে না, বড় কঠিন। হ্যাঁ, যেমন রিয়া, অহংকার, হিংসা, দ্বেষ, ই আপনার কিনা, বুগজ, আদাওয়াত, যেগুলা ভিতরে থাকে, ইগুলা থাকি বাঁচা অত্যন্ত কঠিন ব্যাপার। অগুন মেইন বেমার আমার। হ্যাঁ, এগুন মেইন বেমার। এইগুলা থাকি বাঁচা বড় কঠিন। এইগুলা থাকি বাঁচতে অইলে সুজা এক লাইন আপনারারে কইয়া দেই। এইগুলা থাকি বাঁচতে অইলে সবচেয়ে বেশি আপনে আল্লারে ডরাইয়া আস্তাগফার পড়া লাগবো। পড়িবা তো ইনশাআল্লাহ? পড়বা তো না? 2 নম্বর, আরো এর থাকি বেশি আপনে আল্লার জিকির করা লাগবো। যত সময় ভিতরে এইগুলা আস্তাগফার, তসবিহাত, জিকির, অগুলা দিয়া আপনার ভিতররে মনোয়ার করতায় নায়, নুরানি করতায় নায়, আপনে নমাজ, রোজা, হজ, জকাত ইতা সারাও করবায়, আর ভিতরে রিয়া বেমারে খাইয়া সব ধ্বংস করি লইবো, সব ধ্বংস করি লইবো। আইজকাইল এই বেমারটায় খাইছে, মানুষে আল্লাহ আল্লাহর জিকির অকল বিলকুল বাদ দিলাইছে, ইগুলা থাকি আমরা হরি গেছি গিয়া। হ্যাঁ, আমরা বেশি বেশি আল্লাহর জিকির করতাম, যত বেশি আল্লাহর স্মরণ ভিতরে থাকবো, অত নফসগু হিটা অইবো, শয়তানগু দূরে হরিয়া যাইবো, আপনার নফসগু কাবু অইবো। অউ তো আপনে খাওয়াইশে নফসানি থাকি বাঁচতা পারবা। আমরা খাওয়াইশে নফসানি কইতে সময় খালি যেগুলা সামনে বাসে হারাম বস্তু বা এইগুলা বুঝবায় লালচ নানি, কিন্তু ভিতরে সবচেয়ে বড় বেমারে খার রিয়া। আইজ এক মানষে কয়েক হাজার টেকা মসজিদো দিলে ইগর নাম করতো চায়, মিডিয়াত উঠাইয়া দে রে ভাই। আইজ এক মানষে বেশি আল্লাহ আল্লাহ করলে চায়, মানষে কিলা কইতাম হুনতাম আমি আল্লাহ আল্লাহ করিয়ার। অলা মানষে পরাশ্রী কাতরতায় ডুবিয়া আছে, পরর বালা দেখতো পারে না। হিংসার জ্বালায় মানষর লাগি অপব্যবহার করিলায়। এই ভিতরর বেমার অকল থাকি বাঁচতে অইলে তুমি রিয়াজত করা লাগবো, মেহনত করা লাগবো, কান্দা লাগবো, জিকির তসবিহাত করা লাগবো, বেশি বেশি আস্তাগফার করা লাগবো, আপনার নফসরে বিলীন করা লাগবো। নতুবা বাইরে এই টাকচারওয়ালা মুসলমান, রেওয়াজি মুসলমান, এই ভিতরর বেমার থাকি বাঁচা সম্ভব নায়। আর ভিতরর বেমার থাকি যে সময় বাঁচতায় পারতায় নায়, আপনে যতউ জানো, যতউ শুনো, খালি আতে ময়দানো মাহশরো যাইবায়। সুতরাং বেশি বেশি আল্লাহর জিকির আর ইস্তেগফার আমরা করমু, কউক্কা ইনশাআল্লাহ। আরো জোরে কই না ইনশাআল্লাহ। বাদে কইবা বুলে, "আমল কিতা করতাম তুকাইয়া পাইয়ার না, আমল করতাম কিতা তুকাইয়া পাইয়ার না।" ফাতারে চাইবা না, ফাটি কিলা চাটি বিছাইতা দেখছইন না নি আপনারা কুনুদিন? আমার বায় চাউক্কা, আমার বায় চাউক্কা, জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। সবে লা ইলাহা ইল্লাল্লাহ। আগুয়া, আগুয়া। লা ইলাহা ইল্লাল্লাহ। সবে লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। একটা মিনিমাম কোর্স আমরা নিয়ত করি না, সারায় রোজানা 100 বার পড়িমু, কউক্কা ইনশাআল্লাহ। আরো একটু জোরে কউক্কা ইনশাআল্লাহ। যার যারই পড়বা, নিজর লাগি, আমার লাগি নায়, নিজর লাগি পড়িবা, বড় লাভ অইবো। আল্লাহর রসুলে ফরমাইতরা, আপনে রোজানা 100 বার পড়িবায়, একিনর সহিত পড়িবায়, এখলাসর সহিত পড়িবায়, আল্লাহর বায় ধ্যান দিয়া পড়িবায়, মউত পর্যন্ত পড়িয়া যাইবায়, আপনে মরার সময় কলিমা নসিব অইবো, আর কিয়ামতর ময়দানো উঠিবায়, চেহারা অখানে 14 রাইতকুর চাঁদর মতো আল্লার নূরে খালি চমকিবো। কইন না সুবহানাল্লাহ। কিয়ামতর ময়দান ইখান কিতা কত ভয়ঙ্কর। হ্যাঁ, আমার আল্লার রসুলর মায়ার উম্মত অকল, আইজ বড় আফসুসর কথা, বড় ডরর কথা, একমাত্র রেওয়াজি মুসলমান, আইজ আপনার কবর, মউত, কিয়ামত, হাশর সম্পর্কে ইয়াকিন বিশ্বাস নাই। কবরর চিন্তা মুসলমানর নাই, মউতর চিন্তা মুসলমানর নাই, ময়দানে মাহশর সম্পর্কে সাধারণ জ্ঞান নাই, যে জিন্দেগির শুরু আছে শেষ নাই। আমি প্রথমে আলোচনায় ছিলাম রে ভাই, কসম খোদার, এই দুনিয়ার জিন্দেগি দুনিয়ার জিন্দেগি নায়। আপনারে ইখানো পরীক্ষার হলো রাখা অইছে, অন থাকি আপনে আবার পরীক্ষা দিয়া আবার তুমি আগেদি যাওয়া আরম্ভ অইবো, তুমার সফর চলতে আছে। তুমি কবরর জিন্দেগি, আলমে বরজখর জিন্দেগি যাইবায়। বরজখর জিন্দেগির মধ্যে দুইটা জাগা আল্লায় রাখছেন, একটা অইলো ইল্লিন, আল্লার আরশর তলে, সাত আসমানর উপরে নেক বান্দা অকলর আরওয়াহ নিয়া রাখা যায়, সেটার নাম অইলো ইল্লিন। আর জমিনর নিচে আল্লায় লকাফ রাখছে, জাহান্নামি আযাবদায়ক এক লকাফ আল্লায় রাখছে, যেটার নাম অইলো সিজ্জিন। সেখানো জাহান্নামি অকলর, গুনাগার অকলর রুহরে নিয়া রাখা হয়। একবার কউক্কা নাউজুবিল্লাহ। এই যে আপনে ই দুনিয়া থাকি গিয়া কানো যাইতায়, বুলে কবরো। হ্যাঁ, এখন অলা জমানা আইছে, মানুষ মিডিয়া সার্চ করতে করতে কবরর আযাবরেও বিশ্বাস করতে পারের না, অলা অবস্থাত গিয়া পৌঁছিছে। আমার ভাই, কবরর আযাব বা কবরর মধ্যে আযাব আছে বা কবরর জিন্দেগিখান নবীজিয়ে ফরমাইছইন, "আল কবরু রাউজাতুম মির রিয়াজিল জান্নাহ আও হুফরাতুম মিন হুফরিন নার।" আল্লার রসুলে ফরমাইছইন, কবরর জিন্দেগিখান খায়রর লাগি জন্নতর বাগান সমূহের মধ্যে একটি বাগান। একবার পড়ি সুবহানাল্লাহ, আরো জোরে পড়ো না সুবহানাল্লাহ। আর নবীজিয়ে ফরমাইছইন, আর খেউরর লাগি ইটা অইলো জাহান্নামের ভয়ঙ্কর আযাবর মধ্যে একটা আযাবগা, হ্যাঁ, জাহান্নামর একটা গর্ত। একবার কউক্কা নাউজুবিল্লাহ। এই জাহান্নাম কাহাকে বলে, আপনারা কতজনে কইতা পারবা? অউ তো জাহান্নাম কিতা বুলে দুজখ, দুজখ কিতা বুলে জাহান্নাম। অউ লাঠির বায় সোটা, সোটার বায় লাঠি অইছেন। মাতইন না কেনে? অইছেন? জাহান্নাম কত ভয়ঙ্কর। হ্যাঁ, আল্লাহু আকবার। জাহান্নামর এক আগুনির যুদি ছিটা, আপনারা অউ যেন দেখছইন নি গ্যারেজো, আপনারা ওয়েল্ডিং করা অয় দেখছইন নিশ্চয় সারায়। মাতইন না জুড়া। অতা ছিটা পড়ে না নি? অলা যুদি এক ছিটা দুনিয়ার জমিনো পড়ি যায়, আল্লার রসুলে ফরমাইছইন, উম্মত, কিয়ামত পর্যন্ত জমিন জ্বলিয়া ছালি অইবা, কিয়ামত পর্যন্ত জমিনো কুনু ঘাস ফুটিতো নায়। একবার কও না সুবহানাল্লাহ। আল্লাহু আকবার। ইটা চিন্তা করছলায় নি একদিন? আহ, জাহান্নাম কাহাকে বলে? কত কঠিন। একদিনও জাহান্নাম থাকি বাঁচিবার দোয়া করছলায় নি? না, খালি হুজুরে দোয়া করিও, তুমি টিকা দিলাইছইন তানে। নবীজিয়ে প্রত্যেক দিন দোয়া করতা, "আল্লাহুম্মা আজিরনি মিনান নার।" কও সারায়, "আল্লাহুম্মা আজিরনি মিনান নার, আল্লাহুম্মা আজিরনি মিনান নার, আল্লাহুম্মা আজিরনি মিনান নার, আল্লাহুম্মা আজিরনি মিনান নার।" এর অর্থ অইলো, "আল্লাহ, আপনে আমারে জাহান্নাম থাকি বাঁচাও। ও আল্লাহ, আপনে আমারে জাহান্নাম থাকি বাঁচাও।" মুখে আর মুখে এখানো করি কওয়া লাগবো রে ভাই, মুখে আর মুখে এখানো করি মাঙ্গো আল্লাহর গেছে। প্রত্যেক নমাজর বাদে সাতবার পড়িও, "আল্লাহুম্মা আজিরনি মিনান নার, আল্লাহুম্মা আজিরনি মিনান নার।" পড়িবায় নি সারায়? অউ তো অইছে না, জোরে কও না, পড়িবায়? তুকাইয়া আমল পাই না, সারা ওয়াজ হুনিয়া যাইতে সময় কিচ্ছু নাই। লাঠির বায় সোটা। হ্যাঁ, করমু তো ইনশাআল্লাহ। অতা দোয়া করিও। আল্লাহর নবীয়ে যখন করতা, আমরার লাগি করা মুস্তাহাব নায় নি? হ্যাঁ, আল্লাহর নবীয়ে দোয়া করতা, নবীজি জন্নতি নায় নি বা? হ্যাঁ, কিন্তু জন্নতি নবীয়েও জাহান্নামর থাকি বাঁচানা দোয়া করলা, আমরারে শিক্ষা দিলা, আমরার জিন্দেগিও গেল। অউ বউত মানুষ অনো আছো, তুমি ই দোয়া জীবনেও করছো না, আছে নি না নাই? এরা আমল তুকাইয়া পাও না কেনে? আমার মাত ইতা কিছু কুদাম বাদাম বুরা লাগে নি? মাতইন না কেনে? আমি আইজ খুব বেমার, আইজ কয়দিন থাকি সর্দি, জ্বর, বুখার, আরাম পাইয়ার না। আর আমি তো মানুষ বউত পুরানা, সারার চেহারা মোবারক চিন পাইয়ার, যার কারণে আমি কিছু কুদাম বাদাম করিয়ার, বেজার অইবা না। কারণ মিঠা ওয়াজ হুনিয়া মানষে আমল তুকাইয়া পাইন না। কত গুরুত্বপূর্ণ মাত মাগরিব বাদ থাকি অইছে, কিন্তু সার্চ করিয়া কে কখান গছিছো, কে কখান গছিলায়, হ্যাঁ। আমার ভাই অকল আর বুজুর্গ অকল, নিজে করিও, ঘরআলিরে করাইও, الرجال قوامون على النساء। আল্লায় কইরা, ও দুনিয়ার পুরুষ অকল, তুমরারে মহিলা অকলর কর্তা বানাইয়া দিলাম, তুমার কাম কর্তৃত্ব করা, তান কাম অধিকার তুমার গেছে ভোগ করা, খালি কাপড় দেবা, খানি দেবা, বস্ত্র দেবা, টস্ত্র দেবা, বাবরার বুরকা দেবা, ছাত্তি দেবা, বাজারো লইয়া যাবা, ঘুরা ফিরাইতা নায়। 1 নম্বর কাম অইলো দিনদারির দিকে অ্যাডভান্স করা। আপনে তানে গিয়া শিখানি, বুলে, আপনে অলা নমাজর বাদে পড়িও, হুরুতারেও পড়ানি শিখাও, বাড়িত গিয়া শিখাইও, মাঝে মাঝে শিখাইও, পড়রায়নি, বেটিন্তে বেশি আমল করইন, আমরা তারারে শিখাই না রে ভাই। কিয়ামতর ময়দানো আল্লায় প্রশ্ন করবা, গোলাম, তুমার বিবিরে বস্ত্র দিলায়, অস্ত্র দিলায়, খানি দিলায়, সব কিছু বহন করিয়া আস্তি 40 বছর লইয়া খাইলায়, এই বেটি নমাজি আছিল কি না কদিন জিকাইলায়, আমল করছে কি না কদিন জিকাইলায়? কারণ আল্লার রসুলে ফরমাইরা, "كلكم راع وكلكم مسؤول عن رعيته।" প্রত্যেক মানুষ তুমি এক একজন জিম্মাদার। কাইল কিয়ামতর ময়দানো তুমার জিম্মাদারি সম্পর্কে আল্লায় প্রশ্ন করবো রে ভাই। পড়ো একবার, لا إله إلا الله। জোরে, لا إله إلا الله، لا إله، لا إله إلا الله، لا إله إلا الله، محمد رسول الله। আমার ভাই অকল আর বুজুর্গ অকল, মৌলানায় আপনাইন্তরে আগে ওয়াজ করিয়া গেছইন, "سبعة يظلهم الله في ظله يوم لا ظل إلا ظله।" কিয়ামতর এক মাঠ, আপনে হাশরর ময়দানো যাইবার আগে কবরো যে সময় গেলায়, আমি তো খালি সংক্ষিপ্ত মাতিয়ার যে দুই জাগা, একটা অইলো আপনার, আপনে কানো যাইবা বুলে ইল্লিনো, আর নাউজুবিল্লাহ কিছু মানুষ যাইবা সিজ্জিনো। হ্যাঁ, ইল্লিন আর সিজ্জিন, আপনার এখান অইলো জন্নতি আরামদায়ক জাগা ইল্লিন, আর জাহান্নামি কষ্টদায়ক জাগা, জাহান্নামর এক গর্ত অইলো সিজ্জিন। এরপরে যে সময় ময়দানে মাহশরো উঠিলায়, ময়দানে মাহশর ইখান বড় ভয়ঙ্কর জাগা। আল্লাহু আকবার, কিলা উঠিতায়। অউ যে উঠার বাদে অউ আপনার আসল জিন্দেগিটা শুরু অইলো। যে জীবনের শুরু আছে আর শেষ নাই, অখান অইলো জীবন। অউ শাইরে কইছে, "عمل سے زندگی بنتی ہے، عمل سے زندگی بنتی ہے، جنت بھی اور جہنم بھی، وہ خاکی اپنے فطرت میں، نہ نوری ہے نہ ناری۔" আমল করবায়, তুমার জীবন বনবো। কুন জীবন বনবো? জন্নত বনবো নতুবা জাহান্নাম বনবো? আমল করবায়, তুমার লাগি জন্নত বনবো, যে জন্নত আবাদুল আবাদ, যে জন্নতর জিন্দেগির শুরু আছে শেষ নাই, নতুবা জাহান্নাম বিহি জাহান্নাম বনবো, জাহান্নামরও শুরু আছে শেষ নাই। আমার আল্লার বান্দারে, সেই জীবন তুমার বনবো আমলর মাধ্যমে। এই মাটির শরীর ইখান মওলায় বানাইছে গোলাম, এই বানাইছে যখন ইটা জন্নতিও ছিল না, জাহান্নামিও ছিল না। এখন আমলর মাধ্যমে তুমার এই জিসিম জন্নতি জাহান্নামি রে ভাই। কিন্তু আইজ আমল শূন্য মুসলমান, আমল করতো পারে না। তার পিছনে কারণ অইলো, হে নিজরে আল্লার ওয়াহদানিয়তর গোলামিত্ব থাকি ছুটাইয়া হে নফসর গোলাম বানাইছে, শয়তানর গোলামিত্ব স্বীকার করছে, পরিবেশর গোলামিত্ব স্বীকার করছে, সমাজর গোলামিত্ব স্বীকার করছে, খাসলতর গোলামিত্ব স্বীকার করছে। হে আধুনিকতার গোলাম বনি গেছে গিয়া, দুনিয়ার গান্দামির গোলাম বনি গেছে গিয়া। এর কারণে আমার আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, "وأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى।" ভাইরে, আমি ভাষ্য, আমি মাধ্যম, আমার আল্লার কোরআন। আল্লায় কইন, "فأما من طغى", আমার যে গোলামে আমার নাফরমানি করে, দুনিয়ার গান্দা কাম অকল করে, দুনিয়ার বাদ কামর মধ্যে হে নিজরে নিয়োজিত করিলায়, কইয়া কইয়া, "وآثر الحياة الدنيا", দুনিয়ার তার খাওয়াইশে নফসানির মধ্যে পড়িয়া নাফরমানিরে হে অগ্রাধিকার দিলায়, আমি আল্লার দ্বীনরে সে পিছনে রাখিয়া নাকি থইয়া দিলায়। আমি আল্লায় তোরে জানাইয়া দিলাম, জানিয়া রাখ, إن الله لا يخلف الميعاد, আমি আমার কথার কুনু খিলাফ করি না। আমি আল্লায় তোরে জানাইয়া দিয়ার, কান ভরিয়া শুনিলা, আমি তোর লাগিয়া জাহিম দুজখ নির্ধারণ করিয়া রাখিয়া থইছি। একবার কউক্কা নাউজুবিল্লাহ, জোরে কউক্কা না নাউজুবিল্লাহ। আর দিল থাকি না, দিল থাকি না, আর মুখ থাকি না, দিল থাকি নিয়ত করি কইবা, অর্থাৎ আল্লাহ, এই জাহিম থাকি আপনার গেছে ফানা চাইয়ার, ইখান দিল থাকি কইতাম না নি? নি না আমার কুদাম থাকি? দিল থাকি না নি? একবার আমরা দিল থাকি কই, নাউজুবিল্লাহ। আল্লাহু আকবার। জাহান্নাম বড় ভয়ঙ্কর জিনিস রে ভাই। দুনিয়া মুসাফির খানা, কবর আখির ঠিকানা, কোই আগে রওয়ানা হ্যায়, কোই পিছে রওয়ানা। ওয়াজ কিতার লাগি হুনতায়? ওয়াজ হুনতায় কিতার লাগিয়া? হুনার বাদে যে ওয়াজে আল্লার ডর তুমার ভিতরে আইলো না, যে ওয়াজে তুমার দিল ভাঙ্গিয়া তুমার চউখেদি আল্লার ডরাইয়া কান্দন আইলো না, যে ওয়াজে তুমারে বদলাইতো পারলো না, তাইলে তুমার হুনাইকার হুনা অইছে না, হুনাইকার হুনা অইছে না। পড়ি একবার লা ইলাহা ইল্লাল্লাহ, জোরে। সবে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। তো মাঝেদি মাতিছিলাম একটা, যে আগর মৌলানায় কইয়া গেছইন, আপনার ময়দানে মাহশরো যে সময় আমরা উঠিমু, আমরা ময়দানে মাহশর ইখান আল্লায় বানাইবা, কারণ إذا السماء انفطرت، وإذا الكواكب انتثرت، وإذا البحار فجرت، وإذا القبور بعثرت، علمت نفس ما قدمت وأخرت। হায় রে হায়, 24 ঘন্টা, আপনার মধ্যে আপনার 8-10 ঘন্টা আমরা মোবাইল উঠতাম পারি, কিন্তু যুদি আমরার গেছে অখন বাংলাও আছে, যে কুনু লাইনে কইলে কোরআনর তর্জমা আইন না, না? মাতইন না কেনে? আইন না, না? অতা সূরা অকলর, সূরা ফাতিহা বা অতা সূরা অকলর তর্জমা দেখি না, আর অতা কারে কয় অতা হুনি না, আর অতা বুঝি না। সেইটা সময় দিলাম, কিয়ামতর দিন কিতা জুয়াব দিতা? আল্লায় কয়, "এ দুনিয়ার মানব গোষ্ঠী, তুমরা দুনিয়ার জমিন অখানরে তুমরা বড় মনো কররায়। إذا السماء انفطرت, আমি সাত আকাশ বানাইছি, এখান দুখান নায়, এক দুই আকাশ নায়।" দুনিয়ার জ্ঞান বিজ্ঞান কিয়ামত পর্যন্ত তারা আপনার সার্চ করবা। আল্লার কসম, কিয়ামত পর্যন্ত বিজ্ঞানে তারা অনুসন্ধান করবো, কিন্তু আল্লার এক আসমান কুন জাগাত তারা তুকাইয়া পাইতো নায়। কও একবার সুবহানাল্লাহ। পারবানি? পারছইন নি? এখন পর্যন্ত কইছইন মহাশূন্য, এখন পর্যন্ত কইছইন মহাশূন্য, মানে কিচ্ছু নাই, বড় হয় একটা শূন্য, বিরাট শূন্য। আর আল্লায় কইরা, خلق سبع سماوات। আরে দুনিয়ার জ্ঞান বিজ্ঞান আলাইন, তুমরা কুয়ার বেঙ্গে আমার সাগরর কথা কিতা কইবায়? তুমরা কুয়ার বেঙ্গ অকলে আমার সাগরর কথা কওয়া সম্ভব নায়, কারণ আমি আকাশ এখান দুখান বানাইছি না, তুমরারে জ্ঞান দিছি লিমিটেড। وما أوتيتم من العلم إلا قليلا। আরে সামান্য কিঞ্চিত জ্ঞান তুমরারে আমি দিছি, আমার মহাসমুদ্র জ্ঞান আমার গেছে রইগেছে গিয়া। কিয়ামত পর্যন্ত তুমরা জ্ঞান শিক্ষা সার্চ যদি করো, আল্লার কসম, এখান আকাশর কুনু তুলমুল পাওয়া তুমরার লাগি সম্ভব নায়। আমি আল্লায় সাত বানাইয়া রাখছি, এক দুই নায়, সাতখান বানাইয়া আমি আল্লায় রাখছি আকাশ। কউক্কা সুবহানাল্লাহ। তাইলে দুনিয়ার মানষর জ্ঞান অইলো আকাশ নাই, আর আমরা ইমানদারর জ্ঞানও, আমার ইমান অইলো আল্লায় কখান বানাইছইন? কখান? অউ সাতখানর উপরে আল্লার আরশ। হ্যাঁ, অউ আল্লায় কইরা, إذا السماء انفطرت, এই সাতোখান আসমান ভাঙ্গিয়া রুই রুই করিলাইমু একদিন। একদিন যেমনে আমার হুকুম অইবো, এই সাত আসমান ভাঙ্গিয়া রুই রুই অইযাইবা গিয়া। وإذا الكواكب انتثرت, যা তুমরা নক্ষত্র দেখরায়, তুমরা ইটা নক্ষত্র সম্পর্কে জ্ঞান নাই। সবচেয়ে ছোট নক্ষত্র যেটা তুমরার ধারো আমি দিছলাম, ইটার নাম অইলো সূর্য। ইন সবচেয়ে ছোট নক্ষত্র, ইলা নক্ষত্র আল্লায় বানাইয়া রাখছে রে ভাই। ইলা 1 কোটি সূর্য এক নক্ষত্রর মধ্যে জাগা অইযাইবা। একবার কও না সুবহানাল্লাহ। এরলাগি আল্লার মখলুক সম্পর্কে চিন্তা করো তো আল্লার মহানত্ব বুঝো হামাইবো। ও আল্লার আতো কি একদিন যাওয়া লাগবো না, না? হ্যাঁ, ও সারা থাকি ধারো নক্ষত্র অইলা সূর্য। ইলা 1 কোটি সূর্য এক নক্ষত্রর জাগা অইবা। ওটা সারা আল্লায় আকাশো রাখি থইছে। ওটা সারা ছুটিয়া ফুড়িয়া শেষ, শেষ, সব ধুলিস্যাৎ, সব নাই অইযিবা। وإذا البحار فجرت, এই পৃথিবীর জমিনো পানি বেশ নি না মাটি বেশ? পানি বেশ না মাটি বেশ? এর লাগি আগে আল্লায় বেশ বেশ কথা কইতরা, সবচেয়ে বড় আসমান থাকি শুরু করছইন, এর বাদে নক্ষত্র আইছইন, এর বাদে পানির কথা কইতরা। কইতরা তুমরা দুনিয়ার যত পানি বেশ দেখরায়, وإذا البحار فجرت, ওটা সারা জমিয়া এখান অইয়া হাওয়ায় উড়াইয়া দিবা, পানিও থাকতো নায়। এরপরে وإذا القبور بعثرت, আর জমিন যেখান আছে সারাখান ফাটিয়া টুকরা টাকরা অইয়া জমিনর তলে যা আছে তাইনও বার করি দিবা, অর্থাৎ সৃষ্টি জগতো কুনু কিচ্ছু আর থাকতো নায়। এরপরে আমার আল্লাহ পাকে ময়দানে মাহশর গঠন করবো মুসলমান, তামার জমিন ওখান আল্লায় বানাইয়া দিবা, আর আল্লায় তার কুদরতি সূর্য মাথার উপরে আনিয়া নাজিল করবা। কউক্কা সুবহানাল্লাহ। ওটা স্মৃতি বা একবার চিন্তা করো না। আল্লাহু আকবার। কত ভয়ঙ্কর কিয়ামতর ময়দান। কিতা একিন আছে কিয়ামতর ময়দানর? হ্যাঁ, সামান্য ঘর তনে বার অইতে সময় সূর্যর প্রখরতা বেশ থাকলে আমরার চিন্তা লাগে মাথা বাঁচাইতাম করি ছাত্তি এগু লই, আছে নি না নাই? আরে কিয়ামতর ময়দানো তুমি বাঁচতায় কিলা? তামাদি জমিন বানানি কিতা লাগি অইবো? এ মা বইন অকল, বাপ ভাই অকল, হে জওয়ান অকল, ইটা কথার মধ্যে একিন না করলে ইমান যাইবো না নি? থুড়া খানা কইন না আমারে। থুড়া শয়তান হরাই দি। লা ইলাহা ইল্লাল্লাহ। জোরে। তোমরা বলিয়া দাও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। একবার স্মৃতি ওখান ওবায় নেও চাই, জমিন ওখান আল্লায় তামাদি বানাইবা। তামাদি বানানির পিছনে কারণ, কারণ তামার মধ্যে সবচেয়ে বেশি কারেন্টের পরিবাহী অইলো তামা। এই তামা যেলা উত্তপ্ত কারেন্টে অইবো, আর কুনু মেটেরিয়ালস ইলা হয় না, অয়নি? থুড়া মাতইন না। এর কারণে বানাইবা, কারণ সূর্য মামা যে সময় মাথার উপরে, আর জমিন তামা, অউ জমিন ইখান কত গরম অইবো একবার নিজে অনুধাবন করছো, চিন্তা করছলায়নি একদিন? খালি তো বেজান হুনলায়। আল্লাহু আকবার। এর কারণেউ তো কওয়া অইছে, মানুষ গুনার কারণে শরীর থাকি ঘাম বার অইবো। গুনার ঘাম, গরমর ঘাম নায়, গুনার ঘাম বার অইবো। কেউরর নলা অনে, কেউরর আপনার হাঁটু অনে, কেউরর কোমর অনে, কেউরর গলা অনে, কেউরর মাথা অনে, কেউরর মাথার উপরে দিয়া গুনার ঘাম বার অইবো। আল্লাহু আকবার। দোয়াই আল্লাহর, একদিনও চিন্তা করো না ইতা। কিয়ামত সম্পর্কে কুনু চিন্তা নাই। ও আমার আল্লাহ পাক রব্বুল আলামিনর নবী ফরমাইরা, "সাবআতুন ইউযিল্লুহুমুল্লাহু ফি জিল্লিহি।" ময়দানে মাহশরো সাত প্রকার গুণান্বিত মানুষ অকলরে আরশর মহান বিপদময় প্রখর গরম জাগার মধ্যে মহান আল্লায় তার রহমতর ছায়ার তলে জাগা দিবা। জোরে কও সুবহানাল্লাহ। আরো জোরে কও সুবহানাল্লাহ। হ্যাঁ, 1 নম্বরে আল্লাহর রসুলে ফরমাইরা, 1 নম্বর মানুষ কে অইলা ইমামুন আদিল, যে মানুষ ন্যায়পরায়ণ থাকবো দুনিয়াত, যার মধ্যে ন্যায় থাকবো। আমার আল্লায় কইছে, "ইন্নাল্লাহা ইয়া'মুরুকুম বিল আদলি ওয়াল ইহসান।" ও ইমানদার, তুমরারে আমি আল্লায় কইয়ার, তুমরা আদল করিও, ইনসাফ করিও। আইজ আমরার মধ্যে ইনসাফ বস্তুয়ে বড় মাইর খাইছে রে ভাই। পরশ্রীকাতর অইয়া বইছি, সেলফিশ বনি গেছে মানুষ। নিজর ভালাই সব সময় চেষ্টা করে, পরর ভালাই দেখতো পারে না। সব সময় পরশ্রীকাতরে মানষরে খাইতে আছে। নমাজ পড়ে মাশাআল্লাহ, রোজা রাখরা মাশাআল্লাহ, হজো যাইন মাশাআল্লাহ, আল্লাহ বিল্লাহ করে কম নায়, কিন্তু আপনার লাগা বাড়ির বেটার ভালা অইগেছে, ই কথা বরদাস্ত করতে পারে না। এই ইনসাফ বর্তমানো মাইর খাইছে। একদম ঘর থাকি লইয়া বার পর্যন্ত, একদম আপনার কিচেন রুম থাকি শুরু করিয়া আর এখানে হর পাঁচটা পৃথিবীর অবস্থা দেখউক্কা, ইনসাফ বস্তু ঘরে নাই। আইজ পৃথিবীর অবস্থা দেখউক্কা, আইজ ফিলিস্তাইনর অবস্থা দেখউক্কা, পৃথিবীর ইতিহাসো মনে অয় ফিরাউন থাকি আরো বাদ নির্যাতন চলের। কুকুরে মুসলমানর লাশ খাই দিরা, শিশু 50-60 হাজার নবজাত শিশু বোমা মারিয়া মারিয়া ফালাইয়া শেষ করিলার। মানুষ, আপনার হসপিটাল, বাড়িঘর সারা জ্বালাইয়া তবাই করি ফালাই দের। পৃথিবী নীরব দর্শক অইয়া বওয়ার, একটার মধ্যে পৃথিবীত ইনসাফ নাই। আইজ 52-56টা মুসলমান দেশ, তুমরা যুদ্ধর কুনু প্রয়োজন নাই, কিন্তু মিডিলম্যান অইয়াও তো ইটা বন্ধ করার লাগি চেষ্টা করা দরকার আছে নি না নাই? মাতইন না কেনে? ইনসাফটা কানো আছে? আল্লাহু আকবার। হ্যাঁ, মহান আল্লাহর আতো একদিন গিয়া আজিবায় সারা। কানো ফিরাউন, কানো নমরুদ, কানো সাদ্দাদ, ইতা কানো গেছইন? কত বড় বড় শক্তি আছলা। এই পৃথিবীত চাইরজন মানষরে আল্লায় পৃথিবীর বাদশা বানাইছিল, মাত্র চাইরজন। যারা পুরা ওয়ার্ল্ডর বাদশা আছলা, দুইজন মুসলমান, দুইজন গैর মুসলমান। হ্যাঁ, একজন অইলা হযরতে সুলাইমান, 2 নম্বর অইলা হযরতে জিলকারনাইন, 3 নম্বর অইলা বুখতে নসর, আর 4 নম্বর অইলা নমরুদ। এই চাইর মানষরে ওয়ার্ল্ড ফিগার বাদশা আল্লায় বানাইছে। সমহারে বানাইছইন আল্লায়, সমতালে বানাইছইন আল্লায়, সমান সমান বানাইছইন, দুইজন মুমিন, দুইজন মুসলমান বানাইয়া পৃথিবীর মধ্যে ইতিহাস রচনা করিয়া কিয়ামত পর্যন্ত মানুষর সবক দিয়া গেছইন। বুলে, "তুমরা একবার আমার ইতিহাস দেখো চাই, অতীত ইতিহাস। দুইজনরে বানাইছি, চাইরজনরে বানাইলাম। যে দুইজনে আমারে মানছে, পৃথিবীর বাদশা অইছে, আখেরাতরও বাদশা অইছে। যে দুইটায় আমারে মানছে না, তারার বাদশাই তারার জুতার সবব বনছে, দুনিয়াত তারা বেইজ্জত অইছে, কপালো জুতা লইয়া গেছে, কিয়ামত পর্যন্ত বেইজ্জত আছে। আর কিয়ামতর বাদে তো বেইজ্জত থাকবো। কিয়ামত পর্যন্ত কুনু মানষে তার কুকুরর নামও নমরুদ রাখতো নায়, কিয়ামত পর্যন্ত কুনু মানষে তার আপনার শুয়রর নামও বুখতে নসর রাখতো নায়। এই দুনিয়াত তারারে আল্লায় অলা লাঞ্ছিত করিয়া রাখছে।" আর আমার আল্লাহ পাক রব্বুল আলামিনে হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামরে কিয়ামত পর্যন্ত সম্মানর টুপি পিন্দাইয়া রাখছে, আর কিয়ামতর বাদেও আল্লায় সম্মানর টুপি পরাইয়া রাখছে রে ভাই। জোরে কও সুবহানাল্লাহ। আইজ ইনসাফ আছে নি আমরার মাঝে? থুড়া মাতইন না। হ্যাঁ, সবচেয়ে বেশি ইনসাফ আসল খান থাকি শুরু অয়, ঘর থাকি বেইনসাফি আরম্ভ অইয়া অউ কেন্দ্রবিন্দু অইলো ঘর, এরপরে গ্রাম, এরপরে এলাকা, এরপরে ডিস্ট্রিক্ট, এরপরে স্টেট লেভেলে অলা মারিয়া যার। আর যার কারণে আমরার ঘরাইন্তো আইজ শান্তি নাই, শান্তি নাই। হ্যাঁ, এর পিছনে, সারার পিছনে কারণ আল্লাহর ডর নাই, নফসর লগে মুজাহেদা নাই।